সাহাবায়ে কেরাম অল বেগ্গুন চাই থাইক্যে, আজিয়া কি বিচার গরে চাই। মাইয়াফুয়া ইবায় হয়তো বড় এক্কান অইন্যায় গরি গিয়ে, অফরাধ গরি গিয়ে, ইবার বিচার গরিবো। কিন্তু যেত্তে নাকি মাইয়াফুয়া ইবা যত হাঁছে আইয়ের, দেহেদ্দে ওই গত রাতিয়া হানা ফিনার এন্তেজাম গরি গিয়ে দে মানুষ ইবার লাই উদ্দো ইমামর মুসল্লার মইধ্যে ইমামর জায়নামাজত বইস্যে দে মানুষ ইবার লাই প্রায় সেইম মিল দেহা যার। মাইয়াফুয়া ইবা আরো ডরাই গিয়ই। হালিয়া রাতিয়া আঁরো বাড়িত গেইল দে ইবা হনো উমর নি? আরো ভয় ফেই গিয়ই, ডরাই গিয়ই, আইতো ন চার। তহন বলে হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু মাইয়াফুয়া ইবারে ডাক মারেদ্দে, ও মা, অনে ন ডরাইয়ন, আজিয়ার বিচারর আসামি অনে নয়, আজিয়ার বিচারর আসামি অইলাম দে আঁই উমর। আম্মাজান, অনে গত রাতিয়া যে হতা হইলান, আঁরে গলাত মইধ্যে রশি দি আল্লার আদালতর কাঠগড়াত দাঁড় গরাইবান। ও আম্মাজান, আঁরে কিয়ামতর মাঠত মইধ্যে ন বাজাইয়ন। মাথার ফাগড়ি খুলি হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ফঅরির এক মাথা দি নিজর গর্দনার মইধ্যে বাঁধিয়েরে আরেক মাথা ইয়ান বলে ওই মাইয়াফুয়া ইবার আতর মইধ্যে গছাই দের। আম্মাজান, আঁরে অনে কিয়ামতর ময়দানর মইধ্যে আল্লার সামনে এভাবে রশি বাঁধিয়েরে ন লই যাইয়ন, ধরন। আঁরে অনে মদিনার গলিয়ে গলিয়ে আঁর গলাত মইধ্যে আঁই আঁর হঅর ফঅরি ইয়ান বাঁধি দিলাম। অনে আঁরে মদিনার গলিয়ে গলিয়ে ঘুরন, আঁর বিচারগান দুনিয়াত অই যক গই, কিয়ামতর ময়দানত আল্লার সামনে যেন আঁত্তুন লাঞ্ছিত অওয়া ন ফরে। সুবহানাল্লাহ। হযরত উমর, ইন কিচ্ছু ন, কাল্পনিক ন। ইন অনে বিশ্বাস গরিত ফারিবান দে, বিশ্বাসত আইবো না সহজে? ইসলামী রাষ্ট্র ব্যবস্থা। যেহেতু হযরত উমরে এই আচরণ গরি গিয়ে, মাইয়াফুয়া ইবা বলে একবারে শর্মিন্দা অই গিয়ে, হুজুর, আঁই গত রাতিয়া হইলাম দে, আঁরার দেশর খলিফা ওয়া এই চরিত্রবান অইলে এইল্লা অইতো নাইয়া। আঁই তহন অইতে এক্কা এক্কা দিলর মইধ্যে আঁত্তুন সন্দেহ আইস্যিল, আঁই ডরে হইত ন ফারি দে। হুজুর, আঁর হনো আফত্তি নাই, অনে অইলান দে আল্লার পয়গাম্বরর জন্নতর সুসংবাদ প্রাপ্ত 10 জনর মইধ্যে 2 নম্বরত, আঁরা বেগ্গুনর রাষ্ট্রনায়ক, অনে কেনে, অনরে কেনে আঁই গর্দনাত রশি বাঁধিয়েরে ঠাইন্যম, ইয়ান হনোদিন অইত ফাইত্তো নয়। আঁই যেভাবে আছি, এভাবে ভালা আছি, আঁই যাইর গই। এন হই মাইয়াফুয়া ইবা আই গিয়ই। আল্লার পয়গাম্বরর সাহাবী হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু থিয়াইয়েরে হঅদ্দে বলে, ও আল্লার পয়গাম্বরর সাহাবী অল, আঁর দ্বারায় রাষ্ট্র পরিচালনার হাজ ন অইবো। আঁই স্বেচ্ছায় পদত্যাগ গইল্লাম, আরেকজন থিয়াইয়েরে রাষ্ট্র পরিচালনা গরিবল্লাই দায়িত্ব ল। তহন বলে সাহাবায়ে কেরাম অলর মইধ্যে বড় বড় সাহাবায়ে কেরাম অল থিয়াইয়েরে হঅদ্দে, ও উমর, ও খলিফাতুল মুসলিমিন, অনে যেতদিন আছন, এতদিন অনে আঁরার রাষ্ট্রনায়ক। হনো অইন্যায় যদি অনত্তুন আঁরা দেহি, সর্বপ্রথম প্রতিবাদ আঁরা গরিগিয়ুম। হনে হঅদ্দে? সাহাবী অলে হঅদ্দে। অনত্তুন যদি হনো অইন্যায় দেইলে প্রতিবাদ সর্বপ্রথম আঁরা গরিগিয়ুম। ইয়ান অইলদে মেইন গুণ। ইয়াত আঁই কেন গরি দে, তাবিল গরি দি, ব্যাখ্যা। ইবা যে তার দলর হতা এক্কান হই ফেলাইয়ে, এই হতা ইয়ানরে তালি জোড়া দিবল্লাই অইয়া ন অইয়া আরো আঁডারুয়ান ব্যাখ্যা দি, ঠিক আছে, হনে হইয়ে ন চাবি নে? হযরতে উমর রাদিয়াল্লাহু আনহু হঅদ্দে, আঁই আল্লার শুকর আদায় গরির, যদি আঁত্তুন হনো অইন্যায় দেইলে আজিয়াত্তুন সাথে সাথে যে হনো কিয়াই আঁরে ফোঁয়ারে ফোঁয়ারে প্রতিবাদ গরিত ফারিবো। এইল্লা হযরত উমরর শাসন আমলত যুদ্ধর ময়দানত গনিমতর মাল ফাইয়ে, বেগ্গুন এইল্লা হঅরর টুরা ফাইয়ে। হঅর ফাইয়ে দে আছে 1.5 গজ, 1.5 গজ। 1.5 গজ দিয়েরে কিয়ত্তুন কুর্তা ন অয়। উগ্গুয়া কুর্তা, উগ্গুয়া পাঞ্জাবি অইবল্লাই হম আজ হম 3 গজ ন লাইবো না? ন মাতে কা? 3 গজ ন লাইবো? ফাইয়ে দে বেগ্গুনে 1.5 গজ, 1.5 গজ। হঅর যিন ফাইয়ে বেগ্গুনে যুদ্ধর মাঠত, এইল্লা উমরও এক্কান ফাইয়ে। কিন্তু যে যুদ্ধত্তুন আইস্যে ইয়ার ফরে শুক্কুরবারে যেঁত্তে মসইদত গেইয়্যে, দেহেদ্দে হযরত উমরে ওই গনিমতর মালত, মালে গনিমতত হঅর ফাইয়্যে দে, হঅর ইন দিয়েরে জুব্বা ফিঁদি নমাজ ফরাইত উইট্যে। অথচ নিয়ম অনুযায়ী বেগ্গুনে ফাইয়্যে দে হ গজ? 1.5 গজ। তো মাইনষে হঅদ্দে ইবা খলিফা দে, এক্কা 1.5 গজ বেশ লই দে, সুবিধা কি? হ্যাঁ, হঅদ্দে। কিন্তু রিকশাওয়ালা উগ্গা থিয়াই গিয়ে সামনে। ইবা খুতবা দিবাল্লা বইস্যে মসইদত, এনগরি রিকশাওয়ালা উগ্গা থিয়াই গিয়ে। উমর! থিয়, ইত্তার খুতবা ন দিও। যুদ্ধর ময়দানত গনিমতর মাল বন্টন গরিবার সতি বেগ্গুনে 1.5 গজ 1.5 গজ লইয়্যে, তুঁইও তো 1.5 গজ ফাইবা দে না। আঁরা কিয়ার গুন দিয়েরে হঅর ন অই, তোঁয়ার গান দি হঅর অইয়্যে কা? আগে ইয়ানর জোয়াব দিবা, তো খুতবা ফরিলে তোঁয়ার ফিছে নমাজ ফরিয়ুম, আর নইলে আঁই যাইরগই। দেইক্যো নি? سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুরে একজন সফল রাষ্ট্রনায়ক, খলিফাতুল মুসলিমিন, মুসলিম বিশ্বের দ্বিতীয় খলিফা, যিবার বেফারে আল্লার পয়গাম্বরে হইয়্যে দে, "لو كان بعدي نبيا لكان عمر।" আঁর ফরে যদি আল্লায় বিশ্বনবী বানাইলে উমররে বানাইতো। ইবা 1000 বর্গ মাইল নয়, 22 লক্ষ বর্গ মাইল পৃথিবীর শাসক। মসইদত খুতবা দিতে উইট্যে, হঅরর বেফারে সন্দেহ আইস্যে। সাথে সাথে প্রতিবাদ গরেদ্দে, হনো এমপিয়ে নয়, মন্ত্রীয়ে নয়, ইসলামী রাষ্ট্রর সৌন্দর্য অইয়্যে দে ইয়ান। আর এই জমানাত যদি এইল্লা হয়, 5 তারিখর আগে, কিয়া হইলে, হে, ইতে বিরোধী দল ফানলার। হ্যাঁ? ওডা কিরে, এই যে ভোট গেইয়্যে দে শনি শনি 8 দিন ন অয়, তুই মেম্বার অইয়্যস। হ্যাঁ, হঠাৎ গরি এরে 4 লাখ টিক্কার হুন্ডা কেনে কিনিলি? এই, তোরে কি ভাই ওডা? তোরে গিয়র কার্ড এক্কান দিলে অইতো। সইলর কার্ড এক্কান লই ন মাতিস, তোরে ইনে কি ভাই? আর ইসলামী রাষ্ট্রর অধিকার হইল্লা চঅন, একজন রাষ্ট্রনায়কর বেফারে শুধু 1.5 গজ হঅর বেশ লইয়্যে দে ইয়ান সন্দেহ আইস্যে দে, সাধারণ মানুষ জনসম্মুখে মসইদর ভিতরে থিয়াইয়েরে প্রশ্ন গরিবার অধিকার আছে। এই সৌন্দর্য পৃথিবীর হনো তন্ত্রমন্ত্র দিত ফাইত্তো নয়, খেলাফত আলা মিনহাজুন নুবুওয়া ইসলামী রাষ্ট্র দিত ফারিবো। আর কে দিত ফাইত্তো নয়। আর কে দিত ফাইত্তো নয়। আর এডে অইলে কি অইবো? ওডা ইতারে চিহ্নিত গরি রাইখ, হনো কি এক্কা মামলা অইলে বাজাই দিস। উডিবো হাইন্না মারা। কিছু গরি ন ফাইল্লে, হনো মিক্কা মারামারি দে ফটিকছড়ি, মামলা দিয়ে দে ফুকুরিয়ে। ইতে তো এডে হডে গেল দে। অ যা ন ফরিবো। এডে যাইয়েরে ন দেহন বিগত 16-17 বছর বাদ। মানুষ উগ্গা লই গিয়ে এডে ফেলে উগ্গা দিয়ে, হয়তো মামলা হন্নান লবি লইয়েরে গল গই। হয়তো নাই ন গরি, গরা ন ফরিবো। হন্নান লবি লসে না। তুই তো চাইয়েরে এক্কান আসান মিক্কা লইয়েরে গইল্লো দি। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ অন্যায় অদ্দে ইয়ানরে আঁই যদি অন্যায় বুলি হইয়ত্তু ন ফারি দে, এদ্দুর স্বাধীনতা যদি আঁত্তু ন থাহে দে অয়, মেডি ফাড়ি গলন ছাড়া দ্বিতীয় আর হনো ফথ নাই। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. وقال تعالى في آية أخرى: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. وقال سيدنا رسول الله صلى الله عليه وسلم: من رأى منكم منكرا فليغيره بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، وذلك أضعف الإيمان. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী উপজেলাধীন পুকুরিয়া নামাজ প্রশিক্ষণ কমিটির উদ্যোগে 31তম ঐতিহাসিক তফসিরুল কোরআন মাহফিলর প্রথম দিবসের একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মোবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে এবং সামনে আরো 2 দিন দেশর খ্যাতিনামা, দেশ বরণ্য বড় বড় মুরব্বি অল, শীর্ষস্থানীয় ওলামায়ে কেরাম অলর বয়ান অইবো। যা বয়ান অইয়ে, সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। বিশেষ গরি আঁর আগদি অনরার বাঁশখালীর এই কৃতি সন্তান, লালখান বাজার মাদ্রাসার সম্মানিত সহকারী পরিচালক, প্রখ্যাত আলেমে দ্বীন হযরত মাওলানা মুফতি হারুন ইজহার সাহেব মুদ্দাজিল্লুহুল আলী অত্যন্ত গুরুত্বপূর্ণ তথ্যবহুল দিক নির্দেশনামূলক বয়ান গরি গিয়ে। যা বয়ান অইয়ে, আল্লায় আঁরা বেগ্গুনরে সেই মোতাবেক চলিবার তৌফিক দান গরুক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মাজিদর উগ্গা আয়াতর অংশ বিশেষ আর উগ্গা পরিপূর্ণ আয়াত বরকতর উদ্দেশ্যে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন খুব গুরুত্বপূর্ণ মুখতাসর উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যেহেতু সামনে মাহফিল আরো দুদিন, এতল্লা প্রথম দিন যদি এরে রাইত বেশি অই যাগই, দ্বিতীয়, তৃতীয় দিনত ঘাটতি ফরিবো। আর বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। খুব সংক্ষেপে মুখতাসর কিছু হতা হই, ইনশাআল্লাহ মোনাজাত অই যাইবোই। আঁরা বেগ্গুনর মুরব্বি, আজিয়ার এই মাহফিলর সম্মানিত সভাপতি, দক্ষিণ পূর্ব এশিয়ার ঐতিহ্যবাহী আলমী দ্বীনি দরসগাহ আল জামিয়াতুল ইসলামিয়া পটিয়ার স্বনামধন্য তাজভিদ ও কেরাত বিভাগীয় প্রধান উস্তাজুল উলামা হযরতুল আল্লাম জনাব হযরত মাওলানা কারি আব্দুস সামাদ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরত উপস্থিত আছন। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া যদি শামেলে হাল অয়, মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি গিয়ে দে, বিষয় ইবারে সামনে রাহি সংক্ষিপ্ত কিছু হতা আল্লাহ হইবার, ফুনিবার সাথে বেগ্গুনরে বুঝিয়েরে আমল গরিবার তৌফিক দান গরুক। আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদত বয়ান ফরমার, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. হে উম্মতে মুহাম্মদিয়া, তোঁরাই সর্বশ্রেষ্ঠ জাতি। হঁত্তে? في علم الله تعالى, আল্লাহর এলমর মইধ্যে তোঁরাই সর্বশ্রেষ্ঠ জাতি। أخرجت للناس، أي أظهرت للناس, তোঁয়ারারে মানুষ অলর ফায়দার লাই বুলিয়েরে পৃথিবীর মইধ্যে বানা গিয়ে, ফাটা গিয়ে। তোঁয়ারার বৈশিষ্ট্য অইয়্যে দে দুইয়ান। تأمرون بالمعروف, সৎ কাজের আদেশ দাও। وتنهون عن المنكر, অন্যায় এবং গুনার হাম, মানবতা বিরোধী হাম, এইল্যা হাম যিন আছে, ইনত্তুন তোঁয়ারা নিষেধ গরিবা, বাধা প্রদান গরিবা। তোঁয়ারার মেইন বৈশিষ্ট্য অইয়্যে দে দুইয়ান। সৎ কাজের আদেশ দেওয়া, অন্যায় এবং অসৎ কাজত্তুন মানুষ অলরে বাধা প্রদান গরন। এহন বাধা প্রদান কিভাবে গরিবেন? হাদিস শরীফত আল্লাহর পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: من رأى منكم منكرا, হে আঁর উম্মত, তোঁয়ারা যদি দেহ হনো এক্কান অন্যায় হামর, তোঁয়ারা দেইক্যো, তইলে সর্বপ্রথম তোঁয়ার দায়িত্ব অইয়্যে দে, فليغيره بيده, যদি সামর্থ্য থাহে, শক্তি থাহে, নিজর হাত দিয়েরে ওই অন্যায় হাজ ইয়ানরে বাধা দঅ। فإن لم يستطع, হাতে বাধা দঅনর শক্তি প্রয়োগ গরনর এদ্দুর যদি পরিবেশ ন থাহে, সুযোগ যদি ন থাহে, فبلسانه, অন্তত জবানে মুখে এ হতা হই দঅ, এই তুই গরদ্দে ইয়ান অন্যায়। فإن لم يستطع, মুখে হঅনর পরিবেশও যদি ন থাহে, হারন যে দেশত মানুষ বেগ্গুন উলঙ্গ, এডে হঅর ফিঁদি দিতে তো শরম লাইবো দে। কি হঅ? দুনিয়ার মানুষ বেগ্গুন উলঙ্গ। একজন হঅর ফিঁদি দিতে তুন শার্ট গাত দিতে শরম লার। ফ্যান্ট ফিনতে শরম লার। কিয়া? বেগ্গুন লেন্ডা দে, উলঙ্গ দে। এক সময় গুনার হাম, অন্যায় হাম গরিয়েরে মানুষ আফসোস গইত্তো। আর বর্তমান পরিবেশ এন অই গিয়ে দে অন্যায় হাম, গুনার হাম গরি খুশি প্রকাশ গরের মোবাইলর দ্বারা। পরিবেশ এন অই গিয়ে দে। এক সময় মানুষ প্রতিযোগিতা দিতো, একজন আরেকজনত্তুন দেহা অইলে সর্বপ্রথম ফুছার লইতো দে। ওরা আজিয়া জোহরর আগদ্দি সুন্নত ইন ফরগিলি নে? বেইন্নে কোরআন শরীফ হ ফাতা ফরগিয়স? সূরা ওয়াকিয়া অইয়ে না? সূরা ইয়াসিনর তেলাওয়াত অইয়ে না? ইন ফুছার লইতো দে। এহন ফুরা পুকুরিয়া এলাকাত মিলি হজন মানুষ ফাইবেন, সাক্ষাৎ অনর সাথে সাথে নামাজর হতা ফুছার লদ্দে, কোরআনর তেলাওয়াতর হতা ফুছার লদ্দে, হজন ফাইবেন অনে গনি হসন আছে না একজন? তালিবাত নাই তো। এহন আছে দে কি? ওডা খবর চালি নে? খেলা কেন অইয়ে? ইতারে মারগিল নে বাজারত? এ চলের দে। মানুষ এক সময় প্রতিযোগিতা দিতো দে জন্নত ফইজ্জন্ত ফৌঁছিবার। আর এহন বর্তমান প্রতিযোগিতা লাগাইয়ে দে, হার আগে হনে জাহান্নামত ঝাঁপ মারিবো। গুনার হামর প্রতিযোগিতা। পরিবেশ যদি ন থাহে, মুখেও হইত ন ফারো। فإن لم يستطع, মুখে হঅনর শক্তিও যদি ন থাহে, হদ্দে فبقلبه, অন্তত নিজর দিলত অন্তরত অইলেও ইয়ানর বেফারে এক্কান ঘৃণা অইলেও গরো। ইয়ান অন্যায় হাম। ইয়ান অন্যায়রে অন্যায় বিশ্বাস গরো, মানো। وذلك أضعف الإيمان। এই একেবারে অন্তরে ঘৃণা গরন, ইয়ান অইয়ে দে ইমানর একেবারে নিম্ন স্থান। মুহাদ্দিসিনে কেরাম অলে এই হাদিস ইবাত অন্যায় কাজর প্রতি নাহি আনিল মুনকারর তিন্নো পদ্ধতি হইয়ে। প্রথম নম্বর পদ্ধতি, হনো অন্যায় হাম দেইক্কে বাধা দিবো দে হাতে। প্রথম নম্বর পদ্ধতি, হনো অন্যায় হাম দেইলে বাধা দিবো দে হাতে। দ্বিতীয় নম্বর পদ্ধতি, মুখে। তৃতীয় নম্বর পদ্ধতি, অন্তরে। হদ্দে তিন ভাগে বিভক্ত গরি। আতে বাধা দিবো দে হারা? যারাত্তুন শক্তি প্রয়োগ গরনর ক্ষমতা আছে সরকারিভাবে। মুখে বাধা দিবো হারা? যারা মুখ দিয়েরে জবানে দলিল ভিত্তিক কোরআন হাদিসর হতা হইত জানে, উলামায়ে কেরাম অলে মৌখিকভাবে নাহি আনিল মুনকারর কাজ আঞ্জাম দিবো। সাধারণ মানুষ যারা আতেও বাধা দিত ন ফারে, ইয়ান অন্যায় নিয়ায় ইয়ানও ঠার ন ফার গম গরি, ইতারার হাম অইয়ে দে, অন্তত অন্যায় যিয়ান আছে ইয়ানরে অন্তরে ঘৃণা অইলেও গরিবো। যদি ইয়ানও ন যায়, আঁই যেদিক্কিন নমাজ ফরিগিয়ুম, তাহাজ্জুদ ফরিগিয়ুম, রুজা থাকিয়ুম, হজ গরিগিয়ুম, হাজারি তসবি টাইন্যুম, ইন দিয়েরে হনোদিন আল্লার হাঁছত্তুন বাঁচিত ফাইত্তাম ন। এক হাদিসত আছে দে, আল্লাহ পাক রব্বুল আলামিন, أوحى الله تعالى إلى جبرائيل عليه السلام أن اقلب مدينة كذا وكذا بأهلها। আল্লাহ জিবরাইল আমিনর হাঁছে ওহি ফোঁছাইয়ে দে, ও জিবরাইল, যাইয়েরে অমুক শহর ইয়ানরে উল্ডাই দেও গই। فقال جبرائيل: يا رب، إن عبدك فيهم فلانا। ও আল্লাহ, যেই এলাকার নাম ধরিগিয়ন অনে, ফুরা এলাকা গেরাম ইয়ানরে উল্ডাই দিবল্লাই, এডে তো অনর উগ্গুয়া নেককার বন্দা আছে দে, لم يعصك طرفة عين قط। ইবা 1 সেকেন্ডল্লাই হনোদিন অনর নাফরমানি ন গরে। ইবারে সহ উল্ডাই দিয়ুম না, ইবারে আগে বাইর দিতেও হইয়ে না। আল্লাহ হদ্দে না, ইবারে বাইরিতো ন হইবে, তই أن اقلبها عليه। আগদি ফুরা এলাকা ইয়ানরে ইবার গার উঅর ফেলাইবো। এবার ইবারে উদ্দু লইয়েরে আর মিক্কা ফেলাইবো। কিয়া? فإن وجهه لم يتمعر في ساعة قط। এতিক্কিন অন্যায় চলেদ্দে। এই বুজুর্গ সুই সাব ইবা হনোদিন নিজর কোয়াল্লান ফইয্যন্ত ন টোঁরাই দে। আল্লার বান্দা এদুক্কুনে নাফরমানি গরেদ্দে নিয়া। ইবা ইন কোয়াল্লানত্তো ন টোঁরাই। বাঁধা দিবো দূরর হতা। এতল্লাই নাহি আনিল মুনকারর সর্বপ্রথম, সর্বোত্তম ব্যবস্থা অইয়্যে দে রাষ্ট্রীয়ভাবে অওয়া ফরিবো। সরকারিভাবে হনো এক্কান হাম যদি নিষেধ অই যাগই, মাইনষে ইয়ানরে যেদ্দুর গুরুত্ব দিবো, এনে মৌলই অলে ফুরা জিন্দেগি ভর হইলেও ইনরে এদ্দুর মাইনষে, সাধারণ মাইনষে এদ্দুর গুরুত্ব দিতো ন। আইডি কার্ডর ডেট ফইল্লে, আরে শঅরত থাইলে, ঢাহা থাইলে, এত্তুন উদ্দু ছুটি লইয়েরে ঘরত আই যার গই দে ন? কি দে? ইয়ান সরকারিভাবে ইবাত্তুন প্রয়োজন মনে অইয়্যে দে। ইবা ইয়ানরে নিজর হাজ বুলি মনে গইজ্জে দে। গুরুত্ব দিয়ে। রাষ্ট্রীয়ভাবে যদি আইন অই যাগই, মদ নিষিদ্ধ, রাষ্ট্রীয়ভাবে যদি আইন অই যাগই, গান বাজনা নিষিদ্ধ, রাষ্ট্রীয়ভাবে যদি আইন অই যাগই দে, অন্যায়ভাবে আরেকজনর জাগা সম্পত্তি দখল গরন নিষিদ্ধ, এইল্লা যদি তথ্য দিয়েরে, দলিল প্রমাণ দিয়েরে যদি ফা যায় দে অয়, তইলে এভাবে ইয়ানর বিপরীতর মইধ্যে শাস্তির ব্যবস্থা যদি থাকিলে, ইয়ান যেভাবে সাধারণ মাইনষে গ্রহণ গরি লইবো, এনে আঁরা হোয়াত থাইক্যুম, ও অন্যায় ন গরিগি, অন্যায় যেতন এডে মাঢত থাহে এতন উডি যাইবো, সুঁডা ধরাইয়ে দিবো যারগই দে। এতল্লা হযরত উমর রাদিয়াল্লাহু তাআলা আনহু মুসলিম বিশ্বর দ্বিতীয় খলিফা, ইসলামী ইতিহাসর ঐতিহাসিক রাষ্ট্রনায়ক উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু যেভাবে রাষ্ট্র পরিচালনা গরিগিয়ে, এক তো নিজে রাষ্ট্রর প্রধান, আবার প্রধান অইয়েরে এসি রুমত ঘুমও ন যায়, সারা রাইত্যা ডিউটি গরিগিয়ে দে, হনো জাগাত মইধ্যে অন্যায় তো নিষিদ্ধ, হনো জাগাত মইধ্যে হনো উমরে ন জানে ফান, পুলিশ প্রশাসনে ন জানে ফান, ভিতরে ভিতরেও হনো অন্যায় চলের নি, ইয়ানল্লাই স্বয়ং রাষ্ট্রনায়ক নিজে ফাহারাদারি গইত্তো রাতি। হযরত উমরর ব্যাপার আছে। এইল্লা এক সময় হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বাইরে রাতিয়া দেহেদ্দে ঘর এক্কানর মইধ্যে চেরাগ জ্বলের, লেইট। উমর রাদিয়াল্লাহু আনহু মনে গরিগিয়ে দে, এডে হনো অন্যায় চলের ফান লার। হাঁছে যার, ইন অনেক ভিতরে, মদিনাতুল মুনাওয়ারাত্তুন অনেক ভিতরে, ফাহাড়ি অঞ্চলত। হযরত উমর রাদিয়াল্লাহু আনহু এডে ঘর ইয়ানর হাঁছে গেইয়ে, যাইয়েরে দেহেদ্দে হাঁদানির আওয়াজ আইয়ের। হাঁদের, ছোড ফুয়ালর হাঁদানির আওয়াজ। ভিতরে আলো, লেইট জ্বলের। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হাঁছে যাইয়ে দেহেদ্দে উগ্গুয়া বয়স্ক মহিলা। রাইতর অন্ধকারত ফুয়াল হাঁদের, চুলার মইধ্যে ডেকচি উগ্গুয়া দিয়ে তলত। হযরত উমর রাদিয়াল্লাহু আনহু মাইয়াফুয়া ইবাত্তুন ফুছার লদ্দে, "ও মা, এডে ফুয়াউন হাঁদের কা? আর অনে কা এ জাগাত আইয়েরে থিয়াই থাইক্কন দরজাত?" মাইয়াফুয়া ইবা হদ্দে, "তুঁই হন? ইবা ন চিনে?" হদ্দে, "আঁই এগ্গুয়া মুসাফের।" "তো তুঁয়ারে ইনে কে ফাইয়্যে, তুঁয়ার হামে তুঁই যও, আঁর তুঁই ফুছার ন লইয়্যো।" হযরত উমরে হদ্দে, ইবা হন হইল্লা মাইয়াফুয়া? হেনকেন ধরো মাইয়াফুয়া তা? মাইয়াফুয়া ইবা হদ্দে, তুঁয়ার হামে তুঁই যও, ইনে কে ফাইয়্যে? ইবা যেত্তে দরো গিয়ে, হযরত উমর নরম অই গিয়ে। অ মা, আঁর দ্বারায় অনর হনো ক্ষতি ন অইবো। অনর সমস্যার হতান এক্কা আঁরে হঅন না। ও মুসাফির, আঁই অইলাম দে একজন শহীদর বিধবা স্ত্রী। আঁর স্বামী যুদ্ধর ময়দানত শহীদ অই গিয়ই। আঁত্তুন ছোড ছোড তিন্নুয়া এতিম ফুয়া আছে। আজি আঁর বাড়িত হানা নাই দে, গত রাইত অইতে এই রাইত ফইয্যন্ত একদিন দুই রাইত আঁর বাড়িত হনো হানা নাই। আঁর সন্তান অলরে পর্যাপ্ত ফরিমাণ হানা হাবাইত ন ফারির। ফরিশেষে চুলার মইধ্যে ফানি তুলি দি, গরম ফানি ইজাত দি, ফুয়লরে বুঝ দিবল্লা হইদ্দে, "ফুত, অফেক্কা গর। হানা চুলাত তুলি দি, হাইত ফারিবি।" এন হই ফুয়লরে ঘুম নিয়াই দি। এই অবস্থাত আঁর উগ্গা এতিম সন্তান যদি মারা যায় না হাইয়েরে, হালিয়া কিয়ামতর ময়দানত আঁই খলিফা উমররে গলাত রশি বাঁধি আল্লার কাঠগড়াত দাঁড় গরাইয়ুম। হদ্দে হারে? উমররে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু হতা ইয়ান যেত্তে ফুইন্নে আরো নরম অই গিয়ই। হদ্দে, ও আম্মাজান মা, খলিফাত্তুন হাম বেশি, বিচার কার্যক্রম ফরিচালনা গরা ফরের, হত প্রকারর সমস্যা আছে, ইবা রাষ্ট্রীয় জিম্মাদারি বেশি, এদ্দুর ভিতরে আইয়েরে খবর লইত ন ফারে দেরি, উমরর হাছে, খলিফার হাছে অনে খবর ফাটাইয়ন নে? মাইয়াফুয়া ইবা হদ্দে, "ও আঁই তো তুঁয়ারে ফরালেহা আছে বুলি বুঝছিলাম, তুঁই তো গন্ড মূর্খ না। আঁর হামনে খবর দঅ। যারা রাষ্ট্রর জিম্মাদার আছে, তারার দায়িত্ব অইয়্যে দে, হন টাইমত জনগণত্তুন কি লাগের, আইয়েরে ফুসার গরন ইয়ান তারার দায়িত্ব। শুধু ভোট তো যাইতে আছে না। ভিক্ষা গরের না? আঁরে একবার সুযোগ দঅ।" তো সুযোগ জনগণে দিয়ে, শহরত উঠি গেলে বইতে কি যায়? বাসা অদ্দো লই, 2 দিন টাইম ঠিক গরি সাপ্তায় ইউনিয়ন ফরিষদ গরিবি। মাইয়াফুয়া ইবা কি হদ্দে, আরো হদ্দে হারে? 22.5 লক্ষ বর্গ মাইল পৃথিবীর শাসক, মুসলিম বিশ্বের দ্বিতীয় রাষ্ট্রনায়ক হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহু। ইবা ন চিনে? এনে জড়র দে। আঁই তো তুঁয়াত্তু কিছু এলম কালাম আছে বুলি ঠার কি, তুঁই তো গন্ড মূর্খ। ইন আঁর হাম ন খবর দঅন, খলিফার হাম খবর লঅন, জনগণর হাম খবর দঅন নয়, চেয়ারম্যানর হাম আইয়েরে খবর লঅন। হযরত উমর রাদিয়াল্লাহু আনহু সুজা ইয়ত্তুন এব্বেরে আঁডি রাস্তা গরি আইগিয়ে। আইয়েরে বাইতুল মালত নিজর খাদেম আছিল আসলাম। আসলামরে ডাইক্কে, "আসলাম, উডো, উডিয়েরে তাড়াতাড়ি উগ্গা ছঅল জর। এরে বাইতুল মালত ছঅল আছে। ছঅল জরাই সুলো, সুলিয়েরে গুস্ত ইন বেগ্গিন উগ্গা প্যাকেট গরো। এই ফরিমাণর আটা লঅ, মরিচ, মসল্লা, তেল ইন বেগ্গিন লঅ।" আসলামে হদ্দে, "হুজুর, এতন রাতিয়া, রাইতর 1টা বাজে। ইন লইয়েরে হডে যাইবেন, বেড়াইতে যাইবেন?" হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু সফল একজন রাষ্ট্রনায়ক। রাইতর 1টা বাজে, ওই মহিলা ইবার ঘরত্তুন আইয়েরে, বাইতুল মালর মইধ্যে আইয়েরে, খাদেমর আতায় ছাগল জবে গরাই, ছাগলর গুস্ত লই, মরিচ মসল্লা লই, আবার আটার বস্তা লই, হযরত উমরে খাদেমরে হদ্দে, "ও আসলাম, এই আটার বস্তা যিবা আছে, ইবা এক্কা গরি আঁর হাঁদর উঅর তুলি দঅ।" সুবহানাল্লাহ। খাদেমে হদ্দে, "কিয়া হুজুর, আঁই তো অনকে হাঁদত লইতাম, আঁই অনর গোলাম নয় নি?" অনে উগ্গা রাষ্ট্রনায়ক, অনে কেনে চইলর বস্তা, ঘিউর বস্তা, আটার বস্তা হাঁদত লইবেন? আঁই অনর গোলাম আছি, আঁরে অর্ডার গরিবেন দে না? হযরতে উমর রাদিয়াল্লাহু আনহু হদ্দে, "ও আসলাম, বেশি ন মাতিস। কিয়ামতর ময়দানত গর্দনাত রশি বাঁধিবো হইয়্যে দে আঁর গর্দনাত, তোর গর্দনাত নয়। আঁই তোর মালিক হিসাবে অর্ডার দির, যিয়ান অর্ডার দির ইয়ান গর। বস্তা আঁর হাতত তুলি দি, গুস্তর প্যাকেট ইবা এ হাতত দে, মসল্লা আরেক হাতত দে। তুই উগ্গা ফঅল লইয়েরে আঁর আগে আগে আঁরে রাস্তা দেহাবি দে।" হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আল ফারুক কিতাবত লেহেদ্দে, হদ্দে যেঁত্তে নাকি হযরত উমরর হাঁদর মইধ্যে আটার বস্তা তুলি দিয়া গিয়ে, আগে এইল্যা ভারী হনো জিনিস ন আলগাই দেই। হতন বলে হাঁইতইয়েরে এ মিক্কা ফরি যাইতই চায়, হতন বাম মিক্কা ফরি যাইতই চায়। এভাবে গরি নিজে ঝুঁকিয়েরে হাঁদত গরিয়েরে আটার বস্তা লই, গুস্ত মসল্লা বেগ্গিন লই, সুজা ওই মহিলা ইবার বাড়ির মইধ্যে গেইয়্যে, সুবহানাল্লাহ। ফুঁ দিয়েরে আগুন ধরাই, চুলার মইধ্যে যেঁত্তে গুস্ত তুলি দিয়ে, আবার আটা বানাইবল্লা আটা, রুটি বানাইবল্লা আটা উনর হামি মারিয়েরে, উনরে যেঁত্তে ফিডার উপযুক্ত গরের। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ইন গইত্যে গইত্যে প্রায় ফজরর আজান দিবার অক্ত অইয়্যে, বাদ দিয়া আইয়েরে থিয়াই থাইক্যে মাইয়াফুয়া ইবারে হঅদ্দে, অনে এবার রুটি বানাই ফেলন এবং সন্তান অলরে ডাহিয়েরে ফেট ভরি হানার এন্তেজাম, হানা হাবাই দঅন। হযরতে উমর বাদ দিয়া আইয়েরে থিয়াই থাইক্যে, হাদেমে হঅদ্দে হুজুর, নমাজর টাইম অই যারগই। মদিনাতুল মুনাওয়ারাত সাহাবায়ে কেরাম অল এডে অপেক্ষমান, অনে ন থাইলে জমাত শুরু ন অইবো। চলন আঁরা তাড়াতাড়ি যাইগই, যাইতে আরো 20-25 মিনিট সময় লাগিবো। হুজুর, তাড়াতাড়ি যাইগই। হযরত উমরে হঅদ্দে, না, আঁই অতক্ষণ ফইয্যন্ত যাইতাম নয়, যেতক্ষণ ফইয্যন্ত ফথম আইয়েরে যেই বাড়িত্তুন হাঁদানির আওয়াজ আইস্যে, সেই বাড়িত্তুন আঁশানির আওয়াজ আমি উমরর হানত ন আইবো, ততক্ষণ ফইয্যন্ত আঁই স্থান ইয়ান তিয়াগ গইত্যাম নয়। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ কিছুক্ষণ যাইতে ন যাইতে, যেঁত্তে রুটিও গিয়্যই, গুস্ত যেঁত্তে লামাইয়্যে, ফুয়া অলরে যেঁত্তে ঘুমত্তু তুলি মায় এই রুটি এদ্দে গুস্ত ইন হাবাইয়্যে, ফুয়া উনে ফুছার লদ্দে, আম্মা জান, আজিয়া প্রায় ফুরা একদিন দুই রাইত ফইয্যন্ত আঁরা উয়াইস্যা, হঠাৎ গরিয়েরে এইল্যা সুন্দর হানা ইন হডে ফাইয়্যন? হঅদ্দে অপরিচিত উগ্গুয়া মানুষ আইয়েরে দি গেইয়্যে দে। হঅদ্দে, আঁরার দেশর খলিফা উমর উগ্গুয়া যদি এইল্যা ভালা অইতো, বউত আগে আঁরা হানা ফাইতাম। এন হইয়েরে ইতারা বেগ্গুন আঁশাআঁশি গরের, খুশি অইয়্যে। হযরত উমর ইয়ত্তুন আইয়েরে মদিনাতুল মুনাওয়ারাত নামাজর ইমামতি গরি গিয়ে, নামাজ শেষ গরিয়েরে সাহাবায়ে কেরাম অল বেগ্গুনরে সামনে লই বইয়েরে হঅদ্দে, আল্লাহর পয়গাম্বরর সাহাবী হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু সাহাবায়ে কেরাম অলর সামনে লই হঅদ্দে, ও আল্লাহর পয়গাম্বরর সাহাবী, আজিয়া ইদ উগ্গুয়া বড় আসামির বিচার অইবো, তোঁয়ারা বেগ্গুন বইয়্যো। বিচার গরিবো দে হনে? বিচার গরিবো দে উমরে। এলান গরি দে কি, বড় আসামির বিচার অইবো। পুলিশ ফাটাইয়্যে। অত সুজা যাইবা, এডে এক্কান কুঁড়ে ঘর আছে, এডে উগ্গুয়া মহিলা আছে, ফোঁয়ারে দুয়া তিন্না ছোড ফোয়া আছে। মাইয়াফুয়া ইবারে ডাহি লই গিয়্যে। মাইনষে মনে গরি কি দে অফরাধ মাইয়াফুয়া ইবা গরি। সাহাবায়ে কেরাম অলে হঅদ্দে, আজিয়া হন মারা মারা হনি মারিবারে। পুলিশরে আবার হঅদ্দে যদি ন আইতো চায়, ফইলা এনে সম্মানর সহিত ডাহি আনিবা, যদি ন আইতো চায়, গেরেফতার গরি লই আইবা। পুলিশ গেইয়্যে, যাইয়েরে মাইয়াফুয়া ইবার ঘরর মইধ্যে বাড়ি দিয়্যে। ভিতরত্তুন আওয়াজ আইয়ের, হন? হঅদ্দে আঁরারে খলিফা উমরে ফাটাইয়্যে দে, অনরে ডাহের। মাইয়াফুয়া ইবা ডরাই গিয়্যে। হঅদ্দে হায়রে, হালিয়া রাতিয়া মানুষ আইস্যিল দে ইবা হইল্যা হারামি মানুষ দেহন নি? ইবা যাইয়েরে ইন বেগ্গিন উমররে হই দিয়্যে নি হনো? হঅদ্দে আঁই যাই ন ফারিয়ুম, হঅ ন গেলে গেরেফতার গরি লই যাইতো হইয়্যে দে। অনে কি? হঅদ্দে তইলে তো যা ফরিবো। আইয়ের। সাহাবায়ে কেরাম অল বেগ্গুন বসা। মিম্বরর ফাশে উমর ইবনুল খাত্তাব বসা। উমর ইবনুল খাত্তাব ইবা হন? ইবা তহনল্লা রাষ্ট্রনায়ক, ইবা আল্লাহর পয়গম্বরর দ্বিতীয় খলিফা, যিবার হতার উঅর ভিত্তি গরি কোরআন শরীফত প্রায় 22 জাগাত মইধ্যে কোরআনর আয়াত নাজিল গরি। যিবার বেফারে আল্লাহর পয়গম্বরে হঅদ্দে, আঁর ফরে যদি আল্লাহ হনিকারে বিশ্বনবী বানাইলে, উমররে আল্লাহ বিশ্বনবী বানাইতো। ইবা বসা, সাহাবায়ে কেরাম অল বেগ্গুন সামনে আছে। মাইয়াফুয়া ইবা বলে আস্তে আস্তে আইয়্যে, ইয়ে প্রায় বেল উডি গিয়্যে, ফঅর অই গিয়্যে। সাহাবায়ে কেরাম অল বেগ্গুন চাই থাইক্যে, আজিয়া কি বিচার গরে চাই। মাইয়াফুয়া ইবা হয়তো বড় এক্কান অন্যায় গরি গিয়ে, অফরাধ গরি গিয়ে, ইবার বিচার গরিবো। কিন্তু যেত্তে নাকি মাইয়াফুয়া ইবা যত হাঁছে আইয়ের, দেহেদ্দে ওই গত রাতিয়া হানা ফিনার এন্তেজাম গরি গিয়ে দে মানুষ ইবার লাই উদ্দো, ইমামর মুসল্লার মইধ্যে ইমামর জায়নামাজত বইস্যে দে মানুষ ইবার লাই প্রায় সেইম মিল দেহা যার। মাইয়াফুয়া ইবা আরো ডরাই গিয়ই। হালিয়া রাতিয়া আঁরো বাড়িত গেইল দে ইবা হনো উমর নি? আরো ভয় ফেই গিয়ই, ডরাই গিয়ই, আইতো ন চার। তহন বলে হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু মাইয়াফুয়া ইবারে ডাক মারেদ্দে, "ও মা, অনে ন ডরাইয়ন, আজিয়ার বিচারর আসামি অনে নয়, আজিয়ার বিচারর আসামি অইলাম দে আঁই উমর। আম্মা জান, অনে গত রাতিয়া যে হতা হইলান, আঁরে গলাত মইধ্যে রশি দি আল্লার আদালতর কাঠগড়াত দাঁড় গরাইবান। ও আম্মা জান, আঁরে কেয়ামতর মাঢত মইধ্যে ন বাজাইয়ন।" মাথার ফাগড়ি খুলি হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ফঅরির এক মাথা দি নিজর গর্দনার মইধ্যে বাঁধিয়েরে আরেক মাথা ইয়ান বলে ওই মাইয়াফুয়া ইবার আতর মইধ্যে গছাই দের। আম্মা জান, আঁরে অনে কেয়ামতর ময়দানর মইধ্যে আল্লার সামনে এভাবে রশি বাঁধিয়েরে ন লই যাইয়ন, ধরন। আঁরে অনে মদিনার গলিয়ে গলিয়ে আঁর গলাত মইধ্যে আঁই আঁর হঅর ফঅরি ইয়ান বাঁধি দিলাম। অনে আঁরে মদিনার গলিয়ে গলিয়ে ঘুরন, আঁর বিচারগান দুনিয়াত অই যক গই, কিয়ামতর ময়দানত আল্লার সামনে যেন আঁত্তুন লাঞ্ছিত অওয়া ন ফরে। সুবহানাল্লাহ। হযরত উমর, ই কিচ্ছা ন, কাল্পনিক ন। ইন অনে বিশ্বাস গরিত ফারিবান দে, বিশ্বাসত আইবো না সহজে? ইসলামী রাষ্ট্র ব্যবস্থা। যেহেতু হযরত উমরে এই আচরণ গরি গিয়ে, মাইয়াফুয়া ইবা বলে একবারে শর্মিন্দা অই গিয়ে, হুজুর, আঁই গত রাতিয়া হইলাম দে, আঁরার দেশর খলিফা ওয়া এই চরিত্রবান অইলে এইল্লা অইতো নাইয়া। আঁই তহন অইতে এক্কা এক্কা দিলর মইধ্যে আঁত্তুন সন্দেহ আছিল, আঁই ডরে হইত ন ফারি দে। হুজুর, আঁর হনো আফত্তি নাই, অন অইলান দে আল্লার পয়গাম্বরর জন্নতর সুসংবাদ প্রাপ্ত 10 জনর মইধ্যে 2 নম্বরত, আঁরা বেগ্গুনর রাষ্ট্রনায়ক, অনে কেনে, অনরে কেনে আঁই গর্দনাত রশি বাঁধিয়েরে ঠাইন্যম, ইয়ান হনোদিন অইত ফাইত্তো নয়। আঁই যেভাবে আছি, এভাবে ভালা আছি, আঁই যাইর গই। এন হই মাইয়াফুয়া ইবা গিয়ই। আল্লার পয়গাম্বরর সাহাবী হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু থিয়াইয়েরে হঅদ্দে বলে, ও আল্লার পয়গাম্বরর সাহাবী অল, আঁর দ্বারায় রাষ্ট্র পরিচালনার হাজ ন অইবো। আঁই স্বেচ্ছায় পদত্যাগ গইল্লাম, আরেকজন থিয়াইয়েরে রাষ্ট্র পরিচালনা গরিবল্লাই দায়িত্ব ল। তহন বলে সাহাবায়ে কেরাম অলর মইধ্যে বড় বড় সাহাবায়ে কেরাম অল থিয়াইয়েরে হঅদ্দে, ও উমর, ও খলিফাতুল মুসলিমিন, অনে যেতদিন আছন, এতদিন অনে আঁরার রাষ্ট্রনায়ক। হনো অন্যায় যদি অনত্তুন আঁরা দেহি, সর্বপ্রথম প্রতিবাদ আঁরা গরিগিয়ুম। হনে হঅদ্দে? সাহাবী অলে হঅদ্দে। অনত্তুন যদি হনো অন্যায় দেইলে, প্রতিবাদ সর্বপ্রথম আঁরা গরিগিয়ুম। ইয়ান অইলদে মেইন গুণ। ইয়াত আঁই কেন গরি দে, তাবিল গরি দি, ব্যাখ্যা। ইবা যে তার দলর হতা এক্কান হই ফেলাইয়ে, এই হতা ইয়ানরে তালি জোড়া দিবল্লাই অইয়া ন অইয়া আরো আঁডারুয়ান ব্যাখ্যা দি, ঠিক আছে, হনে হইয়ে ন চাবি নে? হযরতে উমর রাদিয়াল্লাহু আনহু হঅদ্দে, আঁই আল্লার শুকুর আদায় গরির, যদি আঁত্তুন হনো অন্যায় দেইলে আজিয়াত্তুন সাথে সাথে যে হনো কিয়াই আঁরে ফোঁয়ারে ফোঁয়ারে প্রতিবাদ গরিত ফারি। এইল্লা হযরত উমরর শাসন আমলত যুদ্ধর ময়দানত গনিমতর মাল ফাইয়ে, বেগ্গুন এইল্লা হঅরর টুরা ফাইয়ে। হঅর ফাইয়ে দে আছে 1.5 গজ, 1.5 গজ। এ 1.5 গজ দিয়েরে কিয়ত্তুন কুর্তা ন অয়। উগ্গুয়া কুর্তা, উগ্গুয়া পাঞ্জাবি অইবল্লাই, হ। হম আজ হম 3 গজ ন লাইবো না? ন মাতে কা? 3 গজ ন লাইবো? ফাইয়্যে দে বেগ্গুনে 1.5 গজ, 1.5 গজ। হঅর যিন ফাইয়্যে বেগ্গুনে যুদ্ধর মাঢত, এইল্যা উমরও এক্কান ফাইয়্যে। কিন্তু যে যুদ্ধত্তুন আইস্যে ইয়ার ফরে শুক্কুরবারে যেত্তে মসজিদত গেইয়্যে, দেহেদ্দে হযরত উমরে ওই গনিমতর মালত, মালে গনিমতত হঅর ফাইয়্যে দে, হঅর ইন দিয়েরে জুব্বা ফিঁদি নমাজ ফরাইত উইট্যে। অথচ নিয়ম অনুযায়ী বেগ্গুনে ফাইয়্যে দে হ গজ? 1.5 গজ। তো মাইনষে হঅদ্দে ইবা খলিফা দে, এক্কা 1.5 গজ বেশ লই দে, অসুবিধা কি? হ্যাঁ, হঅদ্দে। কিন্তু রিকশাওয়ালা উগ্গা থিয়াই গিয়ে সামনে। ইবা খুতবা দিবল্লা বইস্যে মসজিদত, এনগরি রিকশাওয়ালা উগ্গা থিয়াই গিয়ে। উমর! থিয়, ইত্তার খুতবা ন দিও। যুদ্ধর ময়দানত গনিমতর মাল বন্টন গরি বইস্যো তুই। বেগ্গুনে 1.5 গজ 1.5 গজ লইয়্যে, তুঁইও তো 1.5 গজ ফাইবা দে না। আঁরা কিয়ার গুন্দিয়েরে হঅর ন অই, তোঁয়ার গান্দি হঅর অইয়্যে কা? আগে ইয়ানর জোয়াব দিবা, তো খুতবা ফরিলে তোঁয়ার ফিছে নমাজ ফরিয়ুম, আর নইলে হাজির গই। দেইক্যো নি? سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুরে একজন সফল রাষ্ট্রনায়ক, খলিফাতুল মুসলিমিন, মুসলিম বিশ্বের দ্বিতীয় খলিফা, যিবার ব্যাপারে আল্লার পয়গাম্বরে হইয়্যে দে, "لو كان بعدي نبيا لكان عمر।" আঁর ফরে যদি আল্লায় বিশ্বনবী বানাইলে উমররে বানাইতো। ইবা 1000 বর্গ মাইল নয়, 22 লক্ষ বর্গ মাইল পৃথিবীর শাসক। মসজিদত খুতবা দিতে উইট্যে, হঅরর ব্যাপারে সন্দেহ আইস্যে। সাথে সাথে প্রতিবাদ গরেদ্দে, হনো এমপিয়ে নয়, মন্ত্রীয়ে নয়, একজন সাধারণ। ইসলামী রাষ্ট্রর সৌন্দর্য অইয়্যে দে ইয়ান। আর এই জমানাত যদি এইল্যা হয়, 5 তারিখর আগে কিয়া হইলে, হে, ইতে বিরোধী দল ফানলার। হ্যাঁ? ওডা কিরে, এই যে ভোট গেইয়্যে দে শনি শনি 8 দিন ন অয়, তুই মেম্বার অইয়্যস। হ্যাঁ, হঠাৎ গরি এরে 4 লাখ টিক্কার হুন্ডা কেনে কিনিলি? এই, তোরে কি ভাই ওডা? তোরে গিয়র কার্ড এক্কান দিলে অইতো। সইলর কার্ড এক্কান লই ন মাতিস, তোরে ইনে কি ভাই? আর ইসলামী রাষ্ট্রর অধিকার হইল্যা চঅন, একজন রাষ্ট্রনায়কর ব্যাপারে শুধু 1.5 গজ হঅর বেশ লইয়্যে দে ইয়ান সন্দেহ আইস্যে দে, সাধারণ মানুষ জনসম্মুখে মসজিদর ভিতরে থিয়াইয়েরে প্রশ্ন গরিবার অধিকার আছে। এই সৌন্দর্য পৃথিবীর হনো তন্ত্রমন্ত্র দিত ফাইত্যো নয়, খেলাফত আলা মিনহাজুন নুবুওয়া ইসলামী রাষ্ট্র দিত ফারিবো। আর কে দিত ফাইত্যো নয়? আর কে দিত ফাইত্যো নয়? এডে হইবো তো হইলে। গণতন্ত্রর দেশ মানে কি হইতে পারো নি? ঘন ঘন মন্ত্র ফরন। ইবা অইলে ঠিক আছে, তুঁই গরো দিন বেগিন ঠিক, ইবা অইলে তুঁই গরো দিন বেগিন ঠিক। ইবা হইবো দে আঁর ফোঁয়ারে হদ্দে 18 কোটি জনগণ আছে বাংলাদেশ। ইবা হদ্দে আঁর ফোঁয়ারে 18 কোটি আছে, তে এডে 36 কোটি হডে ফাবি ওডা মানুষ? ইবা হদ্দে আগরগুয়া চুর, ইবা আইয়েরে হদ্দে আগরগুয়া ডাহাইত। তো গম মানুষ হডে ফাবো? আর আঁরা যারা সাধারণ জনগণ আছি, আঁরা অইলাম দে বেগ্গুন বোবা শয়তান। شيطان أخرس। প্রকৃতপক্ষে দেশর পক্ষে হতা হইয়া একজন জনগণ নাই, একজনও নাই। প্রকৃত জনগণ হয় দে হারে? যুন সরকারি দল, সরকারে যিয়ান গরে ইয়ান ভালা। ভালা গইল্লেও ভালা, তা আছে। হারাফ গইল্লেও হয়তো কেন ইতে ভালা। আর যুন বিরোধী দল, উন সরকারে ভালা গইল্লেও হারাফ, হারাফ গইল্লে তো হারাফ আছে। এডে হত্তুন উন্নত অদ্দে? প্রকৃত জনগণ হয় দে হারে, ইবা আঁর দল অক, অন্যায় যদি গরি দে অয়, সাথে সাথে থিয়াইয়েরে যদি হইত ফারি দে অয়, "স্যার, এটা তো অন্যায়।" ইয়ান যদি হইত ফারি দে অয়, তো দেশ ইয়ানর মধ্যে উন্নতি অইবো। ইয়ান না, না, স্যার আর বলছে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু 22.5 লক্ষ বর্গ মাইল পৃথিবীর শাসক, মসজিদত খুতবা দিবল্লা থিয়াইয়ে, সাধারণ মানুষ আপত্তি গরি দিয়ে, হঅরর হিসাব দ। আর নইলে খুতবা ন হুইন্নাম, যাইয়ুম গই। হযরতে উমর রাদিয়াল্লাহু আনহু সাথে সাথে চাইলে অ্যাকশনত যাইত ফাইত্তো। উগ্গুয়া রাষ্ট্রনায়কর অসম্মানী কেনে গইল্লা এন হইয়েরে। কিন্তু হযরত উমর মোমর মতো গলি গিয়ই। আব্দুল্লাহ ইবনে উমর থিয়াইয়েরে মানুষ অলরে জবাব দের, ও মুসল্লিয়ানে কেরাম, আঁর আব্বার উঅর যেই আপত্তি অনরা গরিগিয়ন, আঁর আব্বা খুদার কসম, 1.5 গজত্তুন 1 ইঞ্চিও হঅর বেশ ন লয়। 1.5 গজত্তুন 1 ইঞ্চিও বেশ ন লয়। এহন প্রশ্ন অইলদে, অনরা কিয়ার গুন্দি নই, আঁর বাফর গান্দি অইয়েগা? হদ্দে আঁর বাফ উগ্গুয়া এত বড় রাষ্ট্রনায়ক, উগ্গুয়া গম মিক্কা হঅর নাই। বাইরর দেশত্তুন প্রতিনিধি দেহা গইত্তো আইয়ে দে, এনে চচক চচক গরে, জরিঅলা হঅর গাত দিয়ে দে। আর আঁর বাজি, আঁর বাফ, এত বড় এক্কান রাষ্ট্রর নায়ক হিসাবে হঅর গাত দিয়ে দে, সাম্মদি চাইরতালি, ফিছদি সাততালি। হদ্দে আঁত্তুন শরম লাগে দে, যুদ্ধ ইয়ানত আঁইও গেইলাম মুজাহিদ হিসাবে, এই যুদ্ধর মইধ্যে 1.5 গজ হঅর আঁইও ফাইয়ি, আঁই আঁর হঅর ইয়ান আঁর বাফরে দি, আঁর বাফর গানদ্দে আঁর গান দুনিয়ান জুরা দিয়েরে, উগ্গুয়া নুয়া কুর্তা আজিয়া সিলাই দি দি। এবার বুড়া ইবা হদ্দে, ও ঠিক আছে তইলে, এবার খুতবা দঅ, নমাজ এবার ফরিগিয়ুম। হযরত উমর সামান্য পরিমাণ মানুষ ইবাল্লা রাগ ন দে। আর এডে অইলে কি অইবো? ওডা ইতারে চিহ্নিত গরি রাইখ, হনো কি এক্কা মামলা অইলে বাজাই দিস। উডিবো হাইন্না মারা। কিছু গরি ন ফাইল্লে, হনো মিক্কা মারামারি অইলে ফটিকছড়ি, মামলা দিয়ে দে ফুকুরিয়ে। ইতে তো এডে হডে গেল দে। অ যা ন ফরিবো। এডে যাইয়েরে ন দেহন, বিগত 16-17 বছর অল। মানুষ উগ্গুয়া লই গিয়ে এডে ফাইল উগ্গুয়া দিয়ে, হদ্দে মামলা হন্নান লবি, লইয়েরে গল গই। হদ্দে নাই ন গরি, গরা ন ফরিবো। হন্নান লবি লস না। তুই তো চাইয়েরে এক্কান আসান মিক্কা লইয়েরে গইল্লে অই। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ অন্যায় অদ্দে ইয়ানরে আঁই যদি অন্যায় বুলি হইয়ত্তু ন ফারিদ্দে অই, এদ্দুর স্বাধীনতা যদি আঁত্তু ন থাহে দে অই, মেডি ফাডি গলন ছাড়া দ্বিতীয় আর হনো ফথ নাই। আঁত্তু হোয়া ফরিবো কম আজ কম, না, ইয়ান অন্যায়, ইয়ান জুলুম, ইয়ান অন্তত হইত ফারা ফরিবো। ইন একমাত্র ইসলামী রাষ্ট্রর বৈশিষ্ট্য। মানুষ অলর প্রয়োজন ফুরা গরন, সাথে সাথে হনো এক্কান অন্যায় অইয়ে, ফুঁয়ারে ফুঁয়ারে ইয়ানর মইধ্যে হস্তক্ষেপ গরি বাধা প্রদান গরন। ইন ইসলামী রাষ্ট্রর বৈশিষ্ট্য। প্রয়োজনে, যদি প্রয়োজন অইয়ে দে অয়, অনেক সময় ইসলামর দিক নির্দেশনা অনুযায়ী জিহাদ পর্যন্ত গরি গিয়ে সাহাবায়ে কেরাম। জিহাদ মানি সন্ত্রাস ন, বরং সন্ত্রাস দমন গরিবার সর্বোত্তম ব্যবস্থার নাম অইয়ে দে জিহাদ। জিহাদ মানি সন্ত্রাস ন। সাহাবায়ে কেরাম অলর মানব সেবার যেই প্রতিযোগিতা, ইন পৃথিবীত হনোকিয়ে দেহাইত ফাইত্তো নয়। আবার একজন আরেকজনর লয় প্রতিযোগিতা দঅ, হার আগে হন যাইবো। হযরত উমরে হয় দে, আঁই হনোদিন আবু বকরর হনো ভালা হামর মইধ্যে আবু বকরর আগে যাইত ন ফারি। শুধু আজি এক্কান ভালা হামর মইধ্যে অইলে ফেলাইত ফারি নে চাই। হযরত উমরে হঅর, কি ভালা হাম ইয়ান? আর মদিনা শরীফত্তুন বউত দূরে উগ্গুয়া বিধবা মহিলা অসুস্থ, ঘরত কিয়াই নাই, উগ্গুয়া ফোয়া নাই, ঝি নাই, কিয়াই নাই, শুধু মাইয়াফোয়া ইবা গায় গায় ঘরর মইধ্যে ফরা বিছানাত। হযরত উমরে হঅদ্দে, আঁই কিয়াই ন যাইবার আগে বেগ্গুনর আগেদি যাইয়েরে মাইয়াফোয়া ইবার কিছু খেদমত গরিত ফারি নে চাই, বুড়া মাইয়াফোয়া। এক্কা ফানি টানি ফুরাই দিবো, ঘর দুয়ার ফুরি দিবো। এই নিয়তে হযরত উমর মদিনাতুল মুনাওয়ারাত্তুন আঁডি আঁডি প্রায় 1 ঘন্টা আঁডি আঁডি গেইয়ে। যাইয়েরে দরজাত বাড়ি দিয়ে। ভিতরত্তুন আওয়াজ আইয়ের দে, হন? হঅদ্দে, অ মা, আঁর নাম তো উমর। হন উমর? ফুয়া উমর, কিয়ল্লা আইস্যো দে অত্তু? হদ্দে আম্মাজান, আঁই হবর ফাইয়্যি দে অনর বাড়ির মইধ্যে হনিকিয়া নাই, অনে অসুস্থ। আঁই অনর বাড়িত এক্কা ফানি টানি আনি দিয়ুম, এক্কা অনর খেদমত গরি গিয়ুম। ওষুধ টষুধ হাবাইয়ুম, ঘর দুয়ার এক্কা ফরিষ্কার গরি দিয়ুম। এই হাম্মান গরিবল্লাই বউত দূরত্তুন আঁডিয়েরে আইস্যি দে। ভিতরত্তুন আওয়াজ আইয়ের দে, "ও ফুত, তুঁই তো আইতে দেরি গরি ফেলাইলা। হাম ইন তো ফজরর নমাজর আগে মানুষ উগ্গা আইয়েরে গরি গেইয়্যই।" হযরত উমরে হদ্দে, এদ্দুর তিনের ভিতর ইবা হন অইত্তারে? হালি আঁত্তু নমাজর আগে আ ফরিবো দে না? তার ফরদিন হযরত উমর রাদিয়াল্লাহু আনহু ফজরর আজানর আগে গেইয়্যে। এনে আজান দিবার 10-15 মিনিট আগে অইতে আঁডা দিয়ে এডে গেইয়্যে আর আজান দিয়ে। যাইয়েরে আবার বাড়ি মাইজ্জে। "আম্মু, আইস্যি।" "হন?" "ওই হালি আইস্যিলাম তো হতভাগা, অনর কিছু সেবা গরিবল্লাই। ন ফারি। এত লাজিয়ে ফজরর আগে আই গেইয়্যে দে।" ভিতরত্তুন আওয়াজ আইয়ের দে, "ও ফুত, আজিও তো দেরি গরি ফেলাইলা। গত হালিয়া আইস্যিল দে মানুষ যিবা ফজরর আগে, ইবা তো আজিয়া তাহাজ্জুদর আগে আইয়েরে হাম ইন গরি দি গেইয়্যই।" সুবহানাল্লাহ। হযরত উমরে হদ্দে, ইবা হন অইত্তারে? আঁই হদ্দে, আজিয়ার রাইত যিবা আছে, সামনর রাইত ইবার মইধ্যে ঘুম ন যাইয়্যো। ইবা হন চা, আঁরে বারবার ছক্কা দের দে, আঁর ন চিনে হন। কিনারে যাইয়েরে লুকি থাইক্যি। গভীর শীতর মৌসুম। রাইতর 12টা ফারাই গিয়ে, 1টা ফারাই গিয়ে, ঠিক যেঁত্তে 2টা বাইজ্জে, তহন বলে দেহেদ্দে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, উগ্গা বয়স্ক মানুষ, বয়স প্রায় 60-র উঅরে গেইয়্যই, এইল্লা উগ্গা বয়স্ক মানুষ, শীত হঅর বেড়াই, চিয়ারা দেহা ন যায় ফান গরি, মুখ জাফাই দিয়েরে, আস্তে আস্তে আঁডি আঁডি হাঁফি হাঁফিয়েরে আইয়ের। হযরত উমরে দেইক্যে, দেইয়েরে হদ্দে, বুড়া ইবা অইবো দে, আঁরে দুই দিন ওয়ান ছক্কা হাবাইয়্যে দে, ইবারে আজিয়া লই কি গরে চাই। এন হইয়েরে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু সুঁই গরের, ইবা কি গরে চাদ্দে, দেহা যাদ্দে সুজা ওই মহিলা ইবার বাড়িত গেইয়্যে, যাইয়েরে বাড়িঘর ফুরি দিয়েরে, ফানি টানি এন্তেজাম গরি দি, মাইয়াফুইবাল্লা হানা ফিনার এন্তেজাম গরি আই যার গই। আইবার সতি ফিছর দিত্তুন ডাক মারের বলে হযরত উমরে, "ও আল্লার বন্দা দাঁড়াও, ও আল্লার বন্দা এক্কা গরি থিয়ো, তুঁই হন, তোঁয়ার ফরিচয় দও। আজিয়া দুই রাইত ফইজ্জন্ত তুঁই আঁরে ছক্কা হাবাইয়্যো, এদ্দুর ভিতরে আইয়েরে মানব সেবা গরদ্দে, মানুষর প্রয়োজন ফুরা গরদ্দে তুঁই হন, তোঁয়ার ফরিচয় কি?" এন হইয়ার হযরতে উমর রাদিয়াল্লাহু আনহুর হতা ফুনি ওই বয়স্ক মানুষ ইবায় বলে নিজরে আরো লুকাই ফেলার, চিয়ারা আরো লুকাই ফেলার। হ্যাঁ, এ জমানাত দেইলে এক্কা হাম কিয়া গইল্লে? ওটা বইন্যা অইয়্যে দে এডে, আধা কেজি মুড়ি, চাইরগুয়া কেলা, দুয়া মোমবাত্তি, উগ্গা সলই। ইন প্যাকেট গরি দেদ্দে, আষ্টুয়া ছবি মাইজ্জে দে। মানব সেবা গরেদ্দে। ফরবর্তী যাইয়েরে আস-সুন্নাহ ফাউন্ডেশনত এক ফরিবারে আবেদন গরি গিয়ে দে। হদ্দে আজ ফইজ্জন্ত আঁরা হনঅ ত্রাণ ন ফাই। কিয়া ন ফাই? আঁরারে ত্রাণ দিবার সতি ছবি মাইত্তো চাইলে আঁরা ত্রাণ ন লই। কিয়া? আঁরার ফোয়াছা বেগ্গুন বিদেশর মইধ্যে কুটি কুটি টিঁয়ার মালিক। আঁরা সাময়িক বিফদত ফরগি দে। আঁরা যে মাইনষত্তু ত্রাণ লইর, ইয়ানর ছবি যদি আঁরার ফোয়ালে দেইলে তারার দিলত হষ্ট আইয়্যে বুলি, ছবি মাইত্তো চাইলে আঁরা ত্রাণ ন লই। হদ্দে ছবি ন মারি দে, বউত ত্রাণ দইন্যা আঁরারে ন দিয়েরে গেইয়্যে দে। আঁরাও মানব সেবা গরিত্তো। এইল্লা। আর বুড়া ইবারে ফিছত্তিত্তু উমরে ডাক মারি গিয়ার, "এই বুড়া মিয়া থিয়ো, তুঁই হন? তোঁয়ার ফরিচয় দও।" ইবা নিজরে আরো লুকাই ফেলের। আজকে মাইনষে জানে বুলি। আহা, পার্থক্য শুধু ইয়ত। নইলে এহন মানব সেবার হাম হম ন তো। বিশেষ গরি আঁরার চট্টগ্রামর পক্ষত্তুন। ইয়ান অহংকার গরি হইদ্দে ন। ইয়ান আঁরা শুকুর আদায় গরিদ্দে। যে হনঅ জাগাত, যে হনঅ জেলাত, হনঅ প্রকারর মুসলমান মানুষ বিফদত ফরিগিয়ে, সর্বপ্রথম সহযোগিতার হাত বাড়াই দিয়ে দে আগে দে চট্টগ্রামত। মানে রোহিঙ্গা ক্যাম্প হন, ফেনীর বন্যা হন, সিলেটর বন্যা, মানে সেরিমিক্কে। কিন্তু দুঃখ এবং পরিতাপর বিষয় অইয়্যে দে, যেন হাম গরের, ইন আবার প্রচারও গরের। তো প্রচার গরা ন ফরিবো কি হুজুর? আঁরার দেহায় আর একজনে দোক না। তো আঁর দেহায় আর একজনে দিলে ইয়ান সওয়াব আঁরাও ফাইয়ুম। এই নিয়তে প্রচার গরো, হনো অসুবিধা তো নাই। কিন্তু যিবায় ছবি মাইত্তো ন চার ইবারে ন দিঘাই যর গই, আষ্ট জনরে ছবি মারি দিয়স, উগ্গুয়ারে মারন ছাড়া দেছে না। হ্যাঁ, বুইজ্জে। ইবা ফিছদ্দিত্তু যেত্তে ডাক মারি গিয়ে হযরত উমরে, বুড়া ইবা বলে আরো লুকাই ফেলের। ফিছদ্দিত্তুন উমরে বলে আবার ডাক মারে, "এই বুড়া মিয়া, তুঁই আঁরে ন চিনো আল্লাহ, আঁই বর্তমান খলিফাতুল মুসলিমিন আবু বকরর ডেন আত। তোঁয়ারে যে হনো মুহূর্তে আঁই ধরি ফেলাইত ফারি। তোঁয়ার পরিচয় দিয়া ফরিবো আজিয়া। তুঁই হনিয়া হঅ।" বুড়া ইবা বলে পরিচয় ন দিয়েরে যাইতো চার। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ফিছদি আইয়েরে ইবারে বাবা আঁজা গরি ধরিয়েরে চেহারার মইধ্যে হঅর জাফাই দিয়ে দে, হঅর ইয়ান যেত্তে তুইল্যে, হযরত উমরে দেহেদ্দে ইবা আর হনিক্কা নয়, ইবা অইয়্যে দে খলিফাতুল মুসলিমিন আবু বকর সিদ্দিক। বয়স প্রায় 62, 60 ফারা গিয়ই। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু গুজরি হাঁদি দিয়ে, খলিফাতুল মুসলিমিন, অনে অইলান দে আঁরার রাষ্ট্রনায়ক, আল্লার নবীর জীবদ্দশায় 17 ওয়াক্ত নামাজর ইমামতি অনে গরিগিয়ন, আঁরার প্রথম খলিফা, সমস্ত উম্মত অতক্ষণ জন্নতত যাইত ফাইত্তো নয়, যেতক্ষণ অনে আবু বকর সিদ্দিক আগদ্দি জন্নতত ন যাইবান। অনে এত বড় রাষ্ট্রনায়ক, এদ্দুর ভিতরে আইয়েরে এভাবে হাজিন গরনর প্রয়োজন কি? কিয়ারে ফাটাইলে তো ফাইত্তান। আবু বকর সিদ্দিকে জোয়াব দেদ্দে, ও ভাই উমর, রাষ্ট্রর জিম্মাদারি যেহেতু আঁত্তুন, আঁর শাসন আমলত উগ্গুয়া মহিলা যদি হষ্ট ফাইদে অয়, আল্লার হাঁছে জোয়াবদিহিতা, আল্লার হাঁছে জবাবদিহিতা গরা ফরিবো দে আমি আবু বকরত্তুন, এতল্লা যার হাম তে গরি আল্লার ধরাত্তুন বাঁচি যাইর গই দে, সুবহানাল্লাহ। ইয়ান অইয়্যে দে ইসলামর সৌন্দর্য। এতল্লা আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মাজিদত হঅদ্দে, "কুনতুম খায়রা উম্মাতিন, ইয়া উম্মাতা মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফি ইলমিল্লাহি তাআলা।" ও উম্মতে মুহাম্মদিয়া, আল্লার এলমর মইধ্যে আগে অইতে তোঁয়ারা আছিলা কি? খায়রা উম্মাতিন, শ্রেষ্ঠ জাতি। কি হারনে শ্রেষ্ঠ জাতি অইবা? হাজ দুনিয়ান ধরিল, হয়তো দুইয়ান হারনে এই উম্মতরে আল্লায় শ্রেষ্ঠ জাতির উপাধিতে ভূষিত গরিয়ে। 1 নম্বর হাজ অইয়্যে দে তা'মুরুনা বিল মা'রুফ, ভালো হাজর আদেশ দঅ। 2 নম্বর অইয়্যে দে ওয়া তানহাউনা আনিল মুনকার, অসৎ হাজ এবং অন্যায় হাজত্তুন বাধা প্রদান গরো। এই দুই গুণ যেতদিন ফইয্যন্ত তাহিবো, ততদিন ফইয্যন্ত ইবা শ্রেষ্ঠ জাতিয়ে রূপান্তরিত অইবো। সুবহানাল্লাহ। আর যেত্তে আমর বিল মারুফ, নাহি আনিল মুনকার ছাড়ি দিবো, তহন দেইবা দে সমস্ত বেঈমান কাফের বেগ্গুনরে আল্লায় মুসল্লত গরি দিবো এই ইমানদার অলর উঅর। নির্যাতন গরিবো। আর তামাম পৃথিবীর বিশ্বর মুসলিম রাষ্ট্রর হনো মুসলিম নেতায় প্রতিবাদ তো গরিত ন ফারিবো। সাহস ইয়ান ন তাইবো। কিয়া? এই দুইয়ান জিনিস হারাই ফেলাইয়ে। এক্কান আমর বিল মারুফ, 2 নম্বর নাহি আনিল মুনকার। এতল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ভবিষ্যৎবাণী গরি গিয়ে দে, হদ্দে মুসলমান অল কিয়ামত পর্যন্ত বেঈমান, কাফের, ইহুদি, খ্রিস্টান অলর হাতর মইধ্যে লাঞ্ছিত অদ্দে কি হারনে? দুই হারন। এক্কান অইয়্যে দে ইতারা আমর বিল মারুফ ছাড়ি দিয়ে, 2 নম্বর নাহি আনিল মুনকার ছাড়ি দিয়ে। এই দুইয়ান জিনিস যেত্তে ছাড়ি দিয়ে, আল্লাহ হদ্দে আঁই ইতারার উঅর জালেম মুসল্লত গরি দিয়ুম। জালেম মুসল্লত গরি দিবো তো হঁত্তে, এই দুইয়ান হাম যদি আঁরা ছাড়ি দিই দে। এক্কান অইয়্যে দে করণীয়, ইয়ান অইয়্যে দে সৎ কাজর আদেশ। আর এক্কান অইয়্যে দে বর্জনীয়, ইয়ান অইয়্যে দে অন্যায় হামর বাধা প্রদান গরা। আল্লাহ আঁরা বেগ্গুনরে এই দুই গুণে গুণান্বিত অইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আঁরে নুরুল্লাহ সাহেব হুজুর মুদ্দাজিল্লুহুল আলী হুজুর এক্কান অনরার হাঁছে এলান গইত্তো হইয়ে দে, ওই ডিসেম্বর মাসর 13 তারিখ শুক্কুরবার হুজুরর শাইফুর মাদ্রাসার সভা। অনরারে হুজুরর পক্ষত্তুন দাওয়াত দিয়া যার, যাইবেন। এবং চলতি মাসর 28, 29 বৃহস্পতি ও জুমাবার আঁরা বেগ্গুনর প্রাণপ্রিয় মরকজ জামিয়া ইসলামিয়া পটিয়ার সালানা জলসা, 2 দিন ব্যাপী বার্ষিক আন্তর্জাতিক ইসলামী মহাসম্মেলন, বেগ্গুনরে দাওয়াত দিয়া যার, বেগ্গুন যাইবেন। এবং ডিসেম্বর মাসর 20 তারিখ এই ফুকুরিয়া মাদ্রাসার সভা, এইল্লা আশপাশ আরো যেদিক্কিন সভা সমিতি আছে, বেগ্গুন যাইবেন। ও আঁরার দেশর সুন্দর দিন অয় দেরি, নামাজ প্রশিক্ষণ কমিটির। এই তিন্নান দিন আঁরা কোরবানি গরিগিয়ন। এব্বে আসরর ফর অইতে বিশেষ গরি এলাকাবাসী অল বাইরেত্তু আইবো দুন সারা। আসরর ফর অইতে আইয়েরে জমিয়েরে বইস্যুম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। দোয়া, আঁরার আজিয়ার সভাপতি হযরত হুজুর। الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. يا الله، يا أرحم الراحمين، يا رب العالمين. ফুকুরিয়া নামাজ প্রশিক্ষণ কমিটির উদ্যোগে 3 দিন ব্যাপী তফসিরুল কোরআন মাহফিলর প্রথম দিনর একেবারে শেষ পর্যায়ে আখেরি মুনাজাতত আঁরা যেদুক্কুন মাইনষে হাত টাইন্যি, আঁরা বেগ্গুনর জিন্দেগির গুনাহ খাতা মাফ ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, 3 দিন ফইয্যন্ত কোরআন হাদিসত্তুন নসিহা গরিবাল্লাই, বয়ান গরিবাল্লাই যেদুক্কুন উলামায়ে কেরাম অলরে দাওয়াত গরিগি, সহি সালামতে বেগ্গুনরে আইবার যাইবার তৌফিক দান ফরমা। আল্লাহ, এলাকাবাসী বেগ্গুনর ফায়দা অয় দে এইল্লা হতা তারার জুবানদি বাইর গরি দন আল্লাহ। ইয়া আল্লাহ, যারা সাহায্য সহযোগিতা গরিগি, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমা। আঁরা যারা হাত টাইন্যি, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, যারা অন্ধকার কবরত শায়িত আছে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দিও। আয় আল্লাহ, আঁরার মা বাপ যারার বাঁচি আছে, হায়াতে তৈয়্যিবা দান ফরমা। আঁরার দাদা দাদি যারার বাঁচি আছে, হায়াতে তৈয়্যিবা দান ফরমা। জিন্দেগির গুনাহ খাতা মাফ ফরমা। আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়্যে, রফএ দরজাত ফরমা। যারা বাঁচি আছে, হায়াতে তৈয়্যিবা দান ফরমা। আয় আল্লাহ, 3 দিন ব্যাপী এই মাহফিলরে কবুল ফরমা। 3 দিন ব্যাপী এই মাহফিলর উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে বিশুদ্ধ কোরআনর তেলাওয়াত আলা মুসলমান অলর সংখ্যা বৃদ্ধি গরি দন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরা বেগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। নামাজ প্রশিক্ষণ কমিটির উদ্যোগে মাহফিল, আয় আল্লাহ, আঁরা বেগ্গুনরে ফাঁচ ওয়াক্ত নামাজি বানাই দন আল্লাহ। মুসলমান অলর প্রত্যেকটা ঘরে ঘরে সাবালেক ফুরুষ অলরে মসজিদর মুসল্লি বানাই দিও। আয় আল্লাহ, মহিলা অলরে বাড়ির মুসল্লি বানাই দন আল্লাহ। আয় আল্লাহ, কোরআন তেলাওয়াতর চর্চা গরিবাল্লা বেগ্গুনরে তৌফিক দান ফরমা। আল্লাহর পয়গম্বরর সুন্নতর মুত্তাবিঈনত্তুন আঁরা বেগ্গুনরে কবুল ফরমা। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম, আঁরা বেগ্গুনর মুখদি কলমায়ে তৈয়্যিবা জারি গরি দিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا يا ربنا يا ربنا، آتنا مقصودنا مطلوبنا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.